মামুয়ে কুন্তা খারাপ কইছে নি? একটা অইলো গি আমার ইবারকুর ঈদর সেরা একটা ডায়লগ। কথার লগে, কও চাই মামুয়ে কুন্তা খারাপ কইছে নি? আচ্ছা, অত সময় যে মাতলাম, আপনারা হুনলা, মামুয়ে কুন্তা খারাপ কইলাম নি? হাছাউ তো কইলাম, হ্যাঁ? মনো অইছে আমার বিষয়টা। আমার ওই যে রাজনীতি লইয়া আমি একটা নাটক বানাইছলাম, নাটকর নাম অইলো, আপনারা এখনো হামাইয়া দেখইন যেন, নাটকর নাম অইলো গিয়া মন্ত্রীর খাস মানুষ। মন্ত্রীর খাস মানুষ, আমি থাকি কটাই মিয়া, আমার ছেলে থাকইন আক্কেল আলী। তো আমার ছেলের সব সময় একটা গেবেটি থাকে, মন্ত্রীর খাস মানুষ, এন লগে মানে গ্রামর মানষর লগে বাজারো গেলেও অন্যায় অত্যাচার মানষর লগে একটা জুলুম আর কি, যেন তান একটা গেবেটি চলে যে আমি মন্ত্রী, কারণ তানরে তো মন্ত্রী কইয়া দিছে না, কিন্তু তাইন মন্ত্রীর খাস মানুষ কইয়া কইয়া মানষর গেছে কিছু ধান্দা মান্দাও শুরু করিছে। যাই হোক, এক পর্যায়ে বাজারো একজন মানষরে মারাত গিয়া তাইন সারা বাজারর মানুষ তো ক্ষিপ্ত অইয়া তানরে এমন ফিটা দিছে, আত উত ভাঙ্গিলিছে। তখন আইছইন মন্ত্রীয়ে দেখাত, মন্ত্রীর ক্যারেক্টারটা করছইন আমার আলী রব নানা ভাই, তান লাগি দোয়া করবা, আজকে তাইন উমরা হজো যাইরা। তো আলী রব নানা ভাই, তাইন আইছইন, মন্ত্রী সাব আইছইন, তো আমি তো বিরাট খুশি, আমার ছেলেরে দেখাত আইছইন, ভাবলাম বালা কিচ্ছু কইয়া যাইবা। তাইন আমার ছেলেরে দেখার পরে তীব্র নিন্দা জানাইলা, জানানির পরে উঠিয়া কইলা যে, "তুমারে যে বা যারা মারছে তুমি খালি নাম দেও, আমি তারে দুনিয়া থাকি তুলি লইমু।" তখন আমি উঠিয়া, মানে কটাই মিয়ার একটা ডায়লগ অইলো গি যে, "মন্ত্রী সাব একটু খাড়াউক্কা, আমি 2টা মিনিট আপনে বইবা নি, আমারে যদি একটু সুযোগ দেইন। আমি জানতাম চাইরাম আপনার ছেলে মেয়ে কয়জন?" বুলে, "আমার দুই ছেলে।" "কিতা করইন?" বুলে, "আমেরিকাত লেখাপড়া করাইরাম।" বুলে, "বড় আশা করিয়া বইছলাম যে আমার ছেলে আপনার লগে রাজনীতি করে, আপনে কইবা বাবারে বাদ দিলা, ধৈর্য ধরিলা, একজনে মারিচ্ছে বুঝছে না, কিন্তু আপনে কইয়া যাইরা, আপনে কইয়া যাইরা যে তারে দুনিয়া থাকি তুলে, কার ছেলেরে আপনে তুলতা? আমারে অগুর উত্তর দিয়া যাউক্কা, কার ছেলেরে আপনে দুনিয়া থাকি তুলতা?" এই অইলো গিয়া আমার মেইন মেসেজটা। এরপরে তানরে আমি চকুত আঙ্গুল দিয়া দেখাইয়া দিলাম যে আসলে আপনে ভুল পথে আটরা। আমি ভাবছিলাম আমার ছেলেটারে আপনে সান্ত্বনা দিয়া যাইবা, অথচ আপনে কইরা প্রতিশোধ নিতা। কুন ছেলের উপরে আপনে প্রতিশোধ নিবা? এই অইলো গি আমার নাটকর মাধ্যমে আমি আমার অনেক জিনিস আমি প্রকাশ করার চেষ্টা করি। আর বাস্তব জীবনে যদি আমি উপজেলাত আইতাম পারি, আমারে আল্লায় কামিয়াবি করইন, তাহলে অবশ্যই আমি বাস্তবতার লগে মানুষর সব সময় সুখে দুঃখে পাশে থাকমু।